은혜를 받으십시다. たくさん恵みを受けましょう。 오늘 하나님께서 예배를 통해서 우리에게 큰 답을 주실 줄 믿습니다. 今日神様がこの礼拝を通して私たちにたくさんの恵みをくださると思います。 나는 왜 교회를 다니는데도 그렇게 마음에 평안이 없는지, 自分は今教会に通っているのにどうして心に平安がないの 또 か、 아니면은 많은 응답을 받지 못하는지, あるいはどうして自分はたくさんの答えを受けられていないのか、 또 인간관계에 좀 힘들은지, 人間関係になぜこういう問題があるのか、 또 가정에 여러 가지 문제가 왜 왔는지, あるいはどうして自分の家庭にはこういう問題があるのか、 내가 하고 있는 사업에 큰 응답을 못 받는 이유, 自分のビジネスがどうして答えられていないのか、 많은 사람들이 예수님을 알도록 전도할 수 없는 그런 힘이 없는 이유, 多くの人がどうしてイエス様を知っていても伝道する力がないのか、 그런 갈등이 있다면 오늘 말씀을 통해서 큰 응답을 받게 될 줄 믿습니다. そのような葛藤が皆様にあるのなら、今日の御言葉を通して大きな答えを受けられると信じます。 우리는 눈에 보이는 세계 속에 살고 있습니다. 私たちは目に見える世界の中で生きています。 그것만 알고 있다면 다 아는 것은 아닙니다. でも目に見えるものの世界だけが全てなのではありません。 하나님의 말씀은 성경은 눈에 안 보이는 세계를 많이 설명하고 있습니다. 神様の御言葉である聖書は目に見えない世界についてもたくさん説明しています。 하나님 자신이 눈에 안 보이는 분이시고 まず神様ご自身が目には見えない方ですし、 또 우리 인간은 눈에 안 보이는 소중한 아주 중요한 부분이 있습니다. また私たち人間にも目に見えないとても大事な部分があります。 그게 영혼입니다. まず魂です。 또 이 세계에는 정말 눈에 안 보이는 악한 존재가 있습니다. そしてこの世界には目には見えない悪いものの存在もあります。 그게 마귀요 사단이요 귀신들입니다. それが悪魔、サタン、悪霊どもです。 그들이 그 눈에 안 보이는 그 세력들이 엄청난 문제를 일으키고 있다는 것을 성경은 말해주고 있습니다. その目に見えない力たちが社会に、世界にいろんな問題を引き起こしていることを聖書は語っています。 그들은 사람을 멸망시키는 것이 주업입니다. 彼らがしていることは人を滅ぼすことです。 하나님을 대적하는 것이 주된 일이에요. 神様に逆らうことがその者たちの主な仕事です。 그래서 성경에 분명히 그들의 전략이 나와 있습니다. なので聖書にはその者たちの戦略も書いてあります。 하나님의 형상을 따라 창조된 인간을 하나님을 떠나도록 유혹을 했습니다. それは神様の形として創造された人間が神様から離れるように誘惑しました。 하나님 없이 살 수 있도록 神様なしで生きていけると思うようにしました。 그렇게 해서 이 자기 자신이 행복할 수 있도록 神様なしで自分の力で幸せになる。 그게 다 이게 사단의 전략입니다. そう思わせるのがサタンの戦略です。 나는 하나님 없어도 잘 살 수 있다. 自分は神様なんかなくても頼らなくても自分で生きていける。 하나님 뭐가 필요했느냐? 神様なんて必要ない。 눈에 있으면 눈에 보이지도 않는데 하나님이 계시냐? 目に見えもしないのに神なんて存在するのか。 그런 게 그게 공산주의 사상이죠. それが共産主義の思想にも発展していきました。 공산주의가 요 근래 생긴 것이 아니라 처음부터 창세기 3장 때부터 시작됐습니다. 共産主義は近代に生まれたものではなく、実は創世記3章から始まっていたわけです。 육신이 전부다. 肉的なものが全部だ。 그게 이 노아 시대에 살던 사람들의 그 가치관이었습니다. またこれがノアの時代に生きていた人たちの価値観でした。 인간의 노력으로 하나님처럼 될 수 있다. 自分の力で、人間の努力で神のようにもなれる。 그게 바벨탑 쌓던 시대의 사람들의 가치관이었어요. それがバベル島の時代の人々の価値観でもありました。 그 가치관들을 가지고 있던 사람들이 전부 다 이 성경은 멸망받았다고 말합니다. でもこういった価値観の人々が聖書を見ると結局は皆滅びに向かってしまったと書いてあります。 그런 일들이 계속 벌어지고 있어요. 今もそのようなことが起こっています。 유럽이 옛날엔 참 잘 살았던 나라죠. ヨーロッパは昔は豊かな国でした。 지금도 잘 삽니다. 今も豊かです。 그러나 옛날과 지금과 가치관이 달라졌어요. でも昔と今とではヨーロッパの価値観が変わりました。 하나님 필요 없다. 神様なんかいらない。 인간은 얼마든지 성공할 수 있다. 人間が自分の力でいくらでもやり遂げられる。 그런 가치관을 가지고 있는 사이에 유럽은 엄청난 지금 불행들이 닥치고 있습니다. そのような価値観が広まるうちに今ヨーロッパには様々な問題が起こっています。 안전하게 유영할 수 없는 그런 나라가 돼 있어요. もう安全に旅行することもできない国になってしまいました。 지난주에도 그 이란 이민 온 청년이 18밖에 안 된 청년이 무차별하게 많은 사람들을
죽였습니다. 先週はまだ18歳になるようなイランの移民が無差別殺人を起こしました。 심리학자들은 이래서 죽였다고도 말할 수가 있죠. その動機について心理学者たちはいろんな説明をつけるでしょう。こういう理由があるとか、 사회학자들은 이렇게 말할 수도 있고. 社会学者たちはまた社会学的な理由をつけるでしょう。 그러나 성경은 맞는 말이지만은 다른 얘기를 합니다. 確かにそうなんですが、聖書は全く違う説明をしています。 그 사람 속에 그리스도가 없기 때문에 その少年の中にキリストがいなかった。 그 속에 역사는 흑암이 마귀가 인간을 그렇게 악하게 만드는 것을 その中に悪霊サタンが働いて、人にこんなにも悪いことをさせる。 인간은 태어나면서부터 마귀의 종이 되어서 마귀에게 장악되어서 살아가는 것을 人は生まれながらにして悪魔サタンに支配されて、その状態で生きていっています。 마귀를 아비로 모시고 사는 것이 인생이라고. 悪魔を自分の父にして生きているのが人間の人生です。 그 마귀를 따라가는 것이 인생의 길이고 결국 멸망인 것을. そして悪魔に従ってしまう、ついていってしまうのが人間の人生であり、その向かう先は結局は滅亡です。 잘 살고 화려한 것 같지만 결국은 멸망의 일이요. うまくいっているように、あるいは華やかに見えるかもしれませんが、結局行き着くところは滅亡です。 불행이요 파멸이라는 것을. また不幸であり破滅です。 그걸 성경은 말해주고 있습니다. このことを聖書は語っています。 그게 사실입니다. 実際その通りです。 이 속에 있는 우리를 건지시기 위해서 답을 주셨습니다. そのような中にいた私たちを救うために答えをくださいました。 마귀의 나라가 된 이 세계를 하나님의 나라로 만들기 위해서 주인공이 오셨습니다. 悪魔の国になっている世界を神の国に変えるために、その神の国の主人公が来られました。 그 주인공이 메시아 그리스도이십니다. その主人公はメシア、キリストです。 우리가 지금 마태복음이라는 중요한 복음서를 우리가 지금 배우고 있습니다. 私たちは今、マタイの福音書という大事な福音書を分かち合っています。 참 왕이 그리스도시다. マタイの福音書のテーマは、誠の王はキリストだ。 그분이 오신 목적은 하나님의 나라를 세우기 위해서 오셨다. キリストがこの世に来られたのは、神の国を建てるためである。 인류가 마귀의 종이 되고 마귀의 나라에 살게 되기 때문에 今世界は悪魔の国になっていて、人類は悪魔の奴隷になっているので、 그 속에 있는 우리 인류를 구원하기 위해서 하나님 나라를 세우기 위해서 오셨다. その状態から私たち人類を救い、神の国に変えるためにキリストが来られた。 뭐 착한 일을 하고 뭐 선행을 하기 위해서 그걸 알려주려고 오신 분이 아니라는 거죠. 何か善行をしなさい、何か良い道徳を教えるため、そういうために来られたわけではないということです。 많은 종교 중에 하나로 오신 것이 아니라는 것이죠. 多くの宗教の中の一つとしてこの世に来られたわけではありません。 성인 중에 한 사람으로 오신 것이 아니고 四大聖人の一人として来られたわけでもありません。 하나님의 나라를 세우려고 神の国を建てるために、 마귀의 나라에서 우리를 건져주시려고 悪魔の国から私たちを救い出すために、 오셨다는 것입니다. そのために来られたということです。 많은 사람들은 마귀의 나라에 살면서도 마귀의 나라에 살고 있는지도 모릅니다. 多くの人々が悪魔の国に生きていながらも、実は悪魔の国であることに気づいてもいません。 마귀에 의해서 만들어진 종교, 신도, 불교 이런 실용 종교에 빠져 살고 있어요. 悪魔によって作られた神道や仏教、信仰宗教に溺れている人もいます。 잘못된 마귀가 갖다 준 잘못된 가치관 속에서 묶여 사는 것이에요. 悪魔の与えた間違った価値観にとらわれて生きています。 돈이면 전부다. お金が全部だ。 권력이 전부다. 権力が全てだ 쾌락이 。 전부다. 成功が全てだ。 쾌락이 전부다. 快楽が全てだ。 그런 잘못된 이 사상 가치관에 다 묶여 종이 되어 살고 そう 있어요. いう間違った価値観、考え方にとらわれて、つまり奴隷になって生きているわけです。 우리 성도들도 이 세상의 그 사탄의 그 문화에 이 가치관에 속고 사는 사람들이 많이 있는 거예요. またクリスチャンであるにもかかわらず、そういう世の中の悪魔のもたらした価値観に騙されている人もたくさんいます。 그러니까 평안이 없는 것이에요. なので、信じていても平安がない。 그래서 참 응답이 없는 것이죠. だから、誠の答えがない。 이것을 회복시키기 위해서 그리스도께서 오신 것입니다. これらを回復するためにキリストは来られました。 그리스도께서 오셔서 첫 번째 하신 말씀이에요. キリストがこの世に来られて、一番最初に言われたことは何でしょうか。 마태복음 4장 17절에 이렇게 말씀했습니다. マタイの福音書4章17節でイエス様はこう言われました。 그때부터 예수께서 비로소 전파하여 이르시되 회개하라 천국이 가까워 왔느니라. この時からイエスは宣教を開始して言われた。悔い改めなさい。天の御国が近づいたから。 하나님의 나라가 이제 왔다. 神の国がやってきた。 하나님의 나라를 세우려고 내가 왔다. 神の国を建てるために私は来たんだ。 종교의 우상에 빠져
쾌락에 빠져 육신에 빠져 있는 사람들 지옥에 갈 수밖에 없는 인류를 구하기 왔다는 것이죠. 宗教や偶像やこの世の快楽、この世の世俗的なものにとらわれている人類を救い出すために来た。 사탄의 종로로 사는 인간을 구하러 왔다는 것이죠. サタンの奴隷になっている人間を救うために来た。 그 복음을 우리에게 주셨습니다. この福音を私たちにくださいました。 예, 우리 보고 뭐 가서 뭐 착한 일 해라 그 정도 윤리 가르치라고 하는 것이 아니에요. イエス様は私たちに何か倫理道徳的なことを教える、それだけにとどまったのではありません。 마태복음 10장 17절에 マタイ10章7節です。 7절에 이렇게 말씀했어요. マタイ10章7節でイエス様はこう言われました。 너희들은 가면서 전파하여 말하되 천국이 가까이 왔다라 하고 あなた方は言って天の御国が近づいたと述べ伝えなさい。 천국이 이미 왔다. 天の御国が近づいた。 어떻게 천국이 이루어졌습니까? どうやって 왔습니까? 神の国が近づいてきたのでしょうか。 지금까지 왕노릇하고 인간을 멸망시키는 마귀를 멸하시는 분이 왔다는 거죠. 今まで世界の王として振る舞い、人間を滅ぼしていたサタンを打ち砕く方が来られたということです。 요한일서 3장 8절에 죄를 짓는 자는 마귀에게 속하나니 마귀는 처음부터 범죄함이라 하나님의 아들이 나타나신 것은 마귀의 일을 멸하려 하심이라. 第一ヨハネ3章8節、罪を犯している者は悪魔から出たものです。悪魔は初めから罪を犯しているからです。神の子が現れたのは悪魔の仕業を打ち壊すためです。 인간의 문제는 근본 문제입니다. 人間の問題は、根本問題は何でしょうか。霊的な問題です。 마귀란 존재에 의해서 인간은 범죄와 죄를 짓고 말았습니다. 悪魔という存在によって人間は罪を犯すようになりました。 하나님의 언약을 깨고 말았습니다. 神様との約束を破ってしまったわけです。 그리고 하나님과 관계를 끊었습니다. その結果、神様との関係が断絶してしまいまし 이게 た。 영적인 문제예요. これが霊的な問題です。 인간에게 가장 중요한 것이 영혼인데 人間にとって一番大事なのは霊、魂なんですが、 그 영혼은 하나님과의 관계를 맺기 위해서 주신 것입니다. この霊と魂は神様との関係を保つためのものです。 그 관계가 끊어졌습니다. なのに神様との関係が断絶してしまいました。 죄를 짓고 나서 罪を犯したことで、 사단에게 속고 나서 サタンに騙されたことで、 이 문제가 인간의 진짜 문제입니다. この問題が人間のすべての根本的な問題です。 이 문제 때문에 지옥 이 마귀의 나라가 시작됐습니다. この問題から悪魔の国は始まりました。 이 문제를 그리스도께서 해결하시려고 오셨습니다. キリストはこの問題を解決するために来られました。 우리 죄를 다 짊어지셨어요. 私たちの罪を全部代わりに背負いました。 십자가에서 예수 그리스도 우리 죄를 다 짊어지시고 대신 죽으셨어요. イエス様は十字架で私たちの罪を全部担い、代わりに死んでくださいました。 영원토록 죄를 용서했어요. そして永遠に罪をあがなってくださいました。 과거, 현재, 미래 죄를 영원히 용서했어요. 過去も現在も未来もすべての罪を許してくださいました。イエス様が代わりに死んでくださることによって、 영원한 제사장이 되었습니다. 永遠な祭司となられました。 그 한 번의 그 죽으심으로 인해서 우리가 영원토록 우리가 구원받은 것입니다. このただ一度の贖いによって私たちは永遠の救いを受けることができたわけです。 사단의 머리를 깨뜨리셨습니다. また悪魔の頭を打ち砕きました。 이제 두 번 다시 사단의 종이 되지 않는 もう二度と悪魔の奴隷にならないように、 하나님 만나는 길을 완벽히 열었습니다. また神様に出会う道を完璧に備えられまし 두 た。 번 다시 멸망받지 않도록 もう二度と神様から離れて滅びることがないよう 누구도 に、 뺏을 수 없는 영원한 생명을 주시고 誰も奪うことのできない永遠な命をくださいました。 영원토록 함께 하시기 위해서 そして永遠に共におられます。 이 완벽한 구원을 주셨어요. こんなにも完璧な救いを与えてくださいました。 할렐루야. 그래서 하나님 나라가 시작된 것입니다. このことで神の国が始まったわけです。 그 하나님 나라는 완전히 주님 재림할 때 완성이 됩니다. そしてこうして始まった神の国は主が再臨なさる時に完成されます。 주님은 재림하면은 마귀는 지옥을 들어가는 것입니다. イエス様が再臨されると悪魔は地獄に投げ込まれます。 그것이 천국의 완성입니다. これが天国の神の国の完成です。 지금도 마귀는 존재하고 있어요. 今も悪魔サタンは存在しています。 하나님의 나라도 있고 마귀의 나라도 있는 것이에요. ですから今世界には神の国もあり、また悪魔の国も併存している状態です。 이 마귀의 나라는 이미 파괴됐어요. ですが悪魔の国はすでに破壊されました。 예수님 재림할 때 완전히 파괴되고 완전히 하나님 そし 나라 て 완성됩니다. イエス様が再臨される時にその破壊は完了し、神の国は完成されます。 그 증거로 마귀들이 지금 벌벌 떨고 도망가고 지금 무너지고 있는 것입니다. その証拠として今も悪魔の力は打ち砕かれ、完全に滅ぼされています。 예수가 정말 그리스도라서 알 때 마귀는 벌벌 떠는 것입니다. イエスがキリストであることを知るときに悪魔は震え上がります。 왜 교회를 다니면서도 귀신 들리고
왜 교회 다니면서도 무당을 하는 사람이 있습니까? なのに、どうして教会に通っていても、霊媒師を頼ったり、占いを頼ったりする人がいるんでしょうか。 그리스도를 진짜 모르니까 그런 거죠. それは本当にキリストを分かっていないからで 그리스도 す。 정말 안다면은 절대 귀신 들릴 수 없어요. 本当にキリストを知っていたら、絶対に悪霊に疲れることはありません。 아무리 영적인 문제가 심해도 해결됩니다. いくら霊的問題がひどくても、それは解決されます。 예수 그리스도는 정말 하나님 나라를 세우신 참 왕이십니다. イエス・キリストは神の国を建てる誠の王だからです。 우리가 그 분을 정말 주인으로 모시면 끝나는 것입니다. 私たちがその方を主人として迎え入れるときに、すべての問題は終わります。 운명이 바뀌어요. 運命も変わります。 진짜 인생이 바뀝니다. 人生が変わります。 귀신에 시달리는 사람들 끝나는 것이에요. 悪霊に苛まれた人、いた人はその苦しみが終わります。 할렐루야. 이번에 그런 불행을 일으킨 사람도 귀신 들여서 하는 거예요. こういった不幸な事件を起こしている人たちも、結局は悪霊に疲れているからやっているわけです。 종교는 귀신을 집어넣게 하는 것입니다. 宗教は人に悪霊を入れるものです。 모슬렘교 전부 다 귀신이 들어가는 종교예요. イスラムもそうですし、結局は悪霊が働いています。 종교는 귀신을 불러들이는 것입니다. どの宗教も悪霊を呼び寄せるものです。 그러나 그리스도는 귀신을 쫓아내고 마귀를 멸하시는 유일한 왕이십니다. ですが、キリストは悪霊を追い出し、完全に制する誠の王です。 그러니까 일본에서 열심히 불교 믿고 열심히 신흥 종교 같은 데 쫓아가면 귀신 들게 마련이에요. この日本で一生懸命宗教を信じたり、何か信仰宗教を求めたりすると、やはり悪霊に疲れるのがわかります。 그래서 뭐 가윤리기도 하고 それで金縛りにあったり、 귀신이 보이기도 하고 何か見えたり、 이런 굉장히 영적으로 고통을 당합니다. 非常に霊的に苦しんでいるのがわかります。 결국은 인생이 파멸을 당합니다. 結局は人生が滅びてしまいます。 3대 4대까지 망가게 돼 있어요. 自分だけではなく3代4代先まで。 그러나 그리스도 영접하면 끝나는 것입니다. ですが、キリストを受け入れるときに全て終わります。 영원히 끝나요. 永遠に終わります。 운명이 바뀌는 것입니다. 運命が変わります。 오직 그리스도. ただキリスト。 우리는 그리스도를 믿게 됐다는 것이 얼마나 큰 일입니까? そのキリストを信じることができたというのはどれほど素晴らしいことでしょうか。 최고의 축복이죠. 最高の祝福です。 정말 그리스도 안에 다 있어요. ですから、本当にキリストの中に全部あります。 하나님 자신이니까. 神様ご自身ですから、 하나님의 キリスト 아들이시니까 は。キリストは神の一人子ですから、 그리스도면 충분합니다. キリストで十分です。 그게 올바른 신앙이에요. これが正しい信仰のあり方で 나는 す。 그리스도를 믿기 때문에 그리스도가 내 안에 계시기 때문에 그리스도 한 분으로 충분합니다. 私はキリストを信じていて、キリストが私の中におられるので、キリスト一人で十分です。 그리스도 나와 함께 있기 때문에 부족함이 없습니다. キリストが私と共におられるので、何一つ乏しいことがありません。 그게 그렇게 믿는 사람이 그리스도를 제대로 믿는 것이에요. こう信じている人が、ちゃんとしたキリストの信じ方をしている人です。 난 아직도 부족한 것이 많습니다. いや、まだまだ自分は手に入っていないものがたくさんある。 나는 돈이 더 많이 필요합니다. まだ足りないものがいっぱいあって、もっとお金が必要だ。 나는 다른 사람들은 또 인정받기를 원합니다. もっと人から認められたい。 그런 거 생각한다면 아직 그리스도를 잘 모르는 것이에요. もしこう考えているのならば、まだキリストのことがよく分かっていないと言えるでしょう。 나는 그리스도 한 분으로 충분하고 만족하고 행복합니다. 私はキリスト一人で十分で満足で幸せです。 그 사람은 이 하나님 나라가 이루어지는 사람이에요. こう言える人は神の国になっている人です。 나는 그리스도 한 분으로 행복합니다. 私はキリスト一人で幸せです。 그런 시간표가 되기를 주의 이름으로 축원합니다. そのような地獄表を迎える皆さんになることを願います。 아멘. 우리는 예수 믿는 이유는 더 잘 살기 위해서 더 성공하기 위해서만 믿는 것이 아니에요. 私たちがイエス様を信じるのは、何かご利益を受けるために、何かうまくいくために、成功するために、そういう理由ではありません。 예수 그리스도를 통해서 다 받았다는 것을 우리 믿어지는 것일 때 그건 다 해결되는 것입니다. イエスがキリストだということを信じることが全てだということが分かるときに、そういったものは全部ついてきます。 더 있어도 좋고 없어도 좋고. あってもいいし、なくても構わない。 그 상관없이 그리스도로 충분합니다. そういったものとは何も関係なく、キリストで十分です。 그게 천국이 이루어진 사람이에요. それが神の国が、天国が来ている人です。 더 부족하다. いや、まだ足りない。 그러면 마귀는요 유혹을 합니다. すると悪魔は誘惑してくるでしょう。 그리스도가 충분하지 않기 때문에 キリストでまだ十分ではないので、この人は。 이것을 붙잡아라. だから、もっと他にこれが必要だろう。 이것을 해라. これを求めろ。 점점 그리스도에서 하나님으로 떠나게 합니다. 結果、どんどん神様から、キリストから離れて、他のものについていってしまいます。 그래서 사단에게 공격을 당하도록. サタンに攻撃されてしまうわ 그게 けで 마귀의 す。 전략입니다. それが悪魔の戦略です。 우리가 그게 속지 않기를 주의 이름 축원합니다. そこに騙されないことを主の皆で祝福します。 아멘.
자, 하나님의 나라는 그리스도로 충분한 것이 하나님의 나라예요. さて、キリストで十分だというのが神の国です。 그리스도 충만한 사람은 성령이 충만한 사람입니다. キリストで充満な人は聖霊に満たされている人です。 그리스도가 충분하다는 말은 그리스도의 능력이 무한하다는 것을 아는 キ 사람이에요. リストで十分ですと言えるということは、キリストの力には限りがないということを知っているということです。 하나님의 능력이 무한하다는 것을 아는 거죠. 神様の力は無限である。 할렐루야. 그 사람은요, 그리스도만 의지하는 사람입니다. そう信じている人は、キリストだけに頼る人になります。 여러분, 자꾸 사람을 의지하고 돈을 의지하고 이런 걸 의지할수록 문제가 온다는 것을 여러분 알길 바랍니다. 皆さんが人を頼ったり、お金を頼ったり、そうするほどもっと問題は来るということを知っていてくださ 하나님은 い。 그걸 굉장히 섭섭해 하십니다. 神様はそういう考えを非常に寂しく思われます。 내가 누구냐? 私は誰だと思っているのか。 전능하신 하나님이다. 私は全能なる主である。 내가 충분히 해결할 수 있다. 私はあなたの問題を十分に解決でき 내가 る。 불가능한 것이 없다. 私に不可能はない。 주님을 주님으로 믿더라. このように私を主として信じてくれ。 그러면 그리스도를만 의지하게 됩니다. こうなりますと、キリストだけに頼るようになりま 하나님의 す。 능력을 의지하게 됩니다. 神様の力を信じなければなりません。 그게 성령 충만이에요. これが聖霊充満な状態です。 그때 사단이 활벌 떨게 됩니다. この時、完全にサタンは震え上がります。 성령 충만이 되면 다 되는 거예요. 聖霊に満たされると、他のことは全部できます。 여기 본문에 보니까 그러나 내가 하나님의 성령을 힘입어 귀신을 쫓아내는 것이면 하나님 나라가 이미 너희에게 임하였느니라. 今日の本文28節見てください。しかし、私が神の御霊によって悪霊どもを追い出しているのなら、もう神の国はあなた方のところに来ているのです。 하나님의 능력이 성령이 내 안에 충만해지면은요 귀신은 나에게 마귀는 나를 이길 수가 없어요. 神の御霊が、つまり神様の力が自分に満たされていれば、悪霊どもは何もできません。 하나님의 나라를 이루는 방법 두 번째가 성령 충만입니다. ですから、二つ目に、神の国を建てる方法は聖霊です。聖霊充満です。 여기서는 성령이라고 말했는데 하나님의 성령이라고 기록되어 있는데 같은 내용이 누가복음 11장 20절에는 이렇게 기록되어 있습니다. 28節には神の御霊によって、つまり聖霊によってと言っているんですが、同じエピソードを書いているルカの福音書11章では違う表現がされています。 그러나 내가 만일 하나님의 손을 힘입어 귀신을 쫓아낸다면 하나님의 나라가 이미 너희에게 임하였느니라. ルカ11章20節、しかし私が神の指によって悪霊どもを追い出しているのなら、神の国はあなた方に来ているのです。 그러니까 하나님의 성령을 하나님의 손이라고도 하고 하나님의 능력이라고 이렇게 표현했어요. 神様の御霊を神の指と、つまり神の力だと表現しています。 하나님의 능력은 무한해요. 神様の力に限りはありません。 하나님 내 안에 성령이 오셔서 하나님의 능력이 나에게 무한하게 역사하도록 하나님이 하시는 것입니다. 神様は神様の霊である聖霊を私たちの中に宿らせてくださって、私たちを通して神様の力が無限にあふれるようにされるわけです。 그것을 하나님이 우리에게 축복으로 주신 것입니다. これを神様は祝福として私たちに与えてくださいました。 하나님의 능력을 우리에게 주신 거예요. 神様の力を私たちにくださったわけです。 예수님을 모셨다는 말은 하나님의 능력이 다 임한 거예요. イエス様を受け入れたということは、神様の力が私たちの中にあるということです。 운명이 바뀌고 모든 문제 해결하는 것뿐 아니라 능력이 임한 것이에요. 自分の運命が変わる、すべての問題が解決される、それだけではなく、神様の力が自分に望まれます。 아멘. 이 예언을 이사야서 61장 1절에 기록되어 있습니다. このことは旧約時代から預言されました。イザヤ61章1節です。 주 여호와의 영이 내게 내리셨으니 이는 여호와께서 내게 기름을 부으사 가난한 자에게 아름다운 소식을 전하게 하려 하심이라. 나를 보내사 마음이 상한 자를 고치며 보르든 자에게 자유를 갇힌 자에게 노임을 선포하며 神である主の霊が私の上にある。主は私に油を注ぎ、貧しい者に良い知らせを伝え、心の傷ついた者を癒すために私を使わされた。囚われ人には解放を、囚人には釈放を告げる。 예수님이 이 땅에 오시는 건데 그 예수님에게 하나님의 영이 임해서 구원을 이루실 것이라는 약속이죠. このようにイエス様が来られるわけなんですが、そのイエス様にも主の御霊を注いで、イエス様が救いの使役ができるようにされるということです。 또 우리에게도 그 똑같은 성령을 주셔서 하나님의 그 능력을 임하게 하시겠다는 약속입니다. そしてイエス様に与えられた聖霊の力は私たちにも与えられることが約束されています。 요엘서 2장 28절에 그 후에 내가 내 영을 만민에게 부어주리니
너희 자녀들이 장래 일을 말할 것이며 너희 늙은이는 꿈을 꾸며 너희 젊은이는 이상을 볼 것이며 ヨエル2章28節です。その後私は私の霊をすべての人に注ぐ。あなた方の息子や娘は預言し、年寄りは夢を見、若い男は幻を見る。 하나님께서 우리에게 주신 최고의 축복이 뭐냐? 그리스도를 보내주신 것이에요. 神様が私たちにくださった最高の祝福は何でしょうか。キリストを使わしてくださったことです。 우리가 알고 믿는 그리스도가 전부인 것을 발견하기를 주님은 원하신 것입니다. そしてキリストを知り信じた私たちにはキリストが全てであることを見出してほしいと神様は願っています。 우리 사랑하는 성도님들 정말 내 속에 있는 그리스도가 전부인기를 여러분 믿어집니까? 愛する生徒の皆さんの中におられるキリストが本当に全てだと信じられますか？ 정말 믿어지는 날이 오기를 주님을 축원합니다. 本当に信じられる日が来ることを願います。 저도 이런 간증을 몇 번 했지만 제가 처음 일본에 와가지고요. 처음 선교사로 오니까 성도도 없고 누가 후원하는 사람도 없고 정말 힘들었었습니다. 私は何度もこの証しをしていますけれども、私が初めて宣教師として日本に来た時には、もちろん日本に知り合いはいないですし、韓国からのサポートもないし、何もない状態でした。 또 한국의 교회들에게 후원 요청을 했습니다. それで韓国の教会にサポートしてくださいとお 그때 願いをしました。 IMF가 나왔기 때문에 한국 교회도 후원해 주지 못했어요. でもちょうどアジア通貨危機で非常に経済状態が悪かったので、韓国のどこの教会もサポートできない状態です。 근데 어느 날 제 마음속에 기도하는 중에 내가 누구냐? 네 안에 네가 믿는 그리스도 내가 누구냐? 그런 질문을 해요. しかし私が祈る中でこういう心にこういう声が聞こえてきました。私は誰なのか、あなたの信じる私は誰なのか。 모든 문제 해결자 전능자신 주님이십니다. はい、あなたはすべての問題の解決者、全能なる方です。 왜 말은 잘하는데 안 믿느냐? 口ではそういうのにどうして信じていないんだ。 정말 굉장히 부끄러웠어요. 非常に恥ずかしくなりました。 정말 내가 믿겠습니다. はい、本当に信じます。 그럼 정말 믿겠으니까 이제는 문제 오면 정말 주님은 책임져야 합니다. あなたが本当にすべての問題の解決者だと信じますので、これから私に来る問題の責任はあなたが取ってください。 제가 일본 선교하는데 모든 경제 문제 주님 책임져야 합니다. 私が日本で選挙運動をする中で何か問題があったら全部主が責任を取ってください。 그렇게 주님께 얘기했습니다. そう祈りました。 물론 책임진다. もちろん私が責任を負う。 정말 걱정하지 말고 정말 예수 믿는 성도를 만들어라. だから何も心配しないで、本当にイエス様を信じる人たちを立てなさい。 그게 주님께서 저한테 주신 믿음이었어요. これが主が私にくださった信仰でした。 그 믿음대로 되어졌어요. そしてその信仰通りになりました。 예수를 그리스도를 안 믿으면요 항상 염려할 것이 너무 많습니다. 皆さんがイエス様のことを本当にイエス様として信じていないと、日頃の生活で心配することだらけです。 왜 예수를 믿으면서 염려합니까? どうしてイエス様を信じているのに心配していますか？ 그게 마귀가 원하는 거예요. それは悪魔の願いではないでしょうか？ 진짜 예수 그리스도를 믿으면은 염려할 것이 없어져요. 本当にキリストを信じているのならば何も心配はないでしょう。 할렐루야. 내 문제 다 해결되면은 내가 예수님을 위해서 살겠습니다. 그게 아니에요. 自分の問題が何もないという時に私が主のために生きますではありません。 그것도 없어요. 그것은 それは違います。 주님 다 해결해 준 걸 믿습니다. まだ問題があっても主が解決してくださることを信じています。 믿는 순간 끝나는 것이에요. そうなった瞬間に問題は終わります。 믿는 순간 마귀는 떠나갑니다. 信じる瞬間悪魔は退いていきます。 할렐루야. 그 주님이 내 속에 성령이 보내주셔서 その主が私に聖霊を使わして 능력을 주신다고 그랬어요. 力までくださると言われました。 진짜 하나님의 능력이 나타나도록. 本当に自分を通して神様の力が現れるように。 그래서 예수님 자신도 이 성령의 충만을 받았습니다. ですからイエス様も死役をなさる前に聖霊充満を受けてからなさっています。 하나님인데도 성령 충만을 받았다니. イエス様は神様なのに先にまず聖霊充満を受けました。 그래서 사도행전 10장 38절에 보면은 예수님께서 병을 고치고 귀신을 내어 쫓는 그 사역을 했었는데 そのことが使徒の働き10章38節にも書いてあります。イエス様はいろんな良い技をなさり、また悪霊を制されたんですが、 그런데 그게 바로 이 성령의 심리였을 때 それは何によってすることができたのかというと、神がキリストに聖霊と力を注がれたからです。 하나님이 나사렛 예수에게 성령과 능력을 기름부터 하셨음에 그가 두루 다니시며 선한 일을 행하시고 마귀에 눌린 모든 사람을 고치셨으니 이는 하나님이 함께 하셨습니다. 神はこのナザレイエスに聖霊と力を注がれました。
このイエスは神が共におられたので、巡り歩いて良い技をなし、また悪魔に制されているすべてのものを癒されました。 예수님도 성령의 충만을 받았는데 イエス様も聖霊の力を受けて死役をなさったのに、 우리도 성령 충만 받아야죠. 私たちも当然聖霊の力を受けないと何もできませ 주님의 ん。 도움을 받아야죠. 主の助けをいただかないといけません。 내 힘으로 내가 성공할 수 있다. 그건 틀린 거예요. いや、自分の力で、自分の努力だけでできる、違います。 내 힘으로 내가 살겠다. 틀린 거예요. 自力でやっていける、違います。 이 땅에 마귀가 없고 귀신이 없다면 그렇게 살 수 있어요. もしこの世界に悪魔も悪霊もいなかったら自力でできるかもしれません。 마귀가 있기 때문에 귀신들이 득세하고 있기 때문에 그 마귀를 이길 수 있는 길이 바로 성령 충만입니다. ですが悪霊は存在しており、この世の王として振る舞っています。ならば、その悪霊の力を打ち砕くキリストの助けがなければなりません。 주님 나에게 당신의 능력이 필요합니다. ですから主よ、あなたの力が必要です。 하나님의 영 성령이 나를 도와주시고 神様の御霊、聖霊で私を助けてください 내 。 안에 들어오신 성령님께서 나를 도와주세요. 私の中に宿っておられる聖霊が私を助けてくだ 나와 さい 함께 。 계신 그리스도께서 나에게 힘이 되죠. 私と共におられるキリストが私の力になってください。 그 믿음은 그 생각을 가졌기 때문에 예배를 드리는 거예요. このような考えがあるから礼拝をするわけです。 예배 안 드리고 사는 사람들 내 힘으로 살 수 있다는 생각하는 것이죠. 礼拝していない人、自分の力でやっていけると思っているからです。 예배 안 드리고 내 힘으로 산다는 것은 얼마나 그 교만하고 잘못된 생각이에요. 礼拝しない、つまり神様の力なしで自分だけでやっていけるというのはどんなに傲慢な考え方でしょうか。 그리고 행복하고 평안할 수가 있겠어요? それで幸せになり平安になれるでしょうか。 마귀가 없다면 그렇게 될 수가 있겠죠. 悪魔がいなかったらできるかもしれませ 그게 ん。 불가능한 것이죠. でもそれは不可能です。 그래서 주님의 힘을 의지하고 なので主の力に頼る、 주님의 도움을 의지하고 主の助けを求める、 주님이 우리에게 정말 만들어주신 하나님 나라를 누리기 위해서 そして主が立ててくださる神の国を味わうために 우리가 예배 성공, 기도 성공하는 것입니다. 私たちは礼拝に成功し、祈りの成功に挑戦するわけです。 아멘. 사도행전 1장 8절에 오직 성령이 너에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아 땅까지 이르러서 내 증인이 되리라고 하셨습니다. 使徒の働き一章八節。しかし、聖霊があなた方の上に臨まれるとき、あなた方は力を受けます。そしてエルサレム、ユダヤとサマリアの全土、および地の果てにまで私の証人となりますと言われました。 또 사도행전 2장 38절에 베드로가 이르되 너희가 회개하여 각각 예수 그리스도의 이름으로 세례를 받고 죄 사함을 받으라 그리하면 성령의 선물을 받으리라. そして使徒2章38節。そこでペテロは彼らに答えた。悔い改めなさい。そしてそれぞれ罪を許していただくためにイエス・キリストの名によってバプテスマを受けなさい。そうすれば賜物として聖霊を受けるでしょう。 회개하고 기도하는 거예요. 悔い改めて祈るとき、 내가 내 힘으로 살 수 있다고 잘못된 생각을 해요. 神様、自分の力でやっていけるという間違った考えを悔い改めます。 내 중심이 되면은 하나님이 도우시 안 없으면 내 중심이 되고 맙니다. 神様の助けがないと自分中心になってしまいます。 육신 중심이 되고 말해요. 肉的なものが中心になってし 자기가 まいます。 하나님처럼 되려고 하는 그 교만이 생기는 そ 거죠. して自分が神のようになろうとする傲慢が生まれます。 그래서 실패하게 되는 거예요. その結果失敗してしま 우리 한국이 굉장히 부흥 운동이 한때 일어났었습니다. う。韓国で非常にリバイバル運動が起こった時があります。 근데 그 부흥을 일으켰던 사람이 카나다에서 왔던 하디라고 하는 선교사였습니다. そのリバイバルを起こした人はカナダ人の宣教師であるハーディという人でした。 그는 1903년도 그러니까 지금부터 100년이 넘는 때에 이 의사로서 카나다에서 선교사로 왔습니다. ハーディは1903年、つまり今から110年前に医者だったんですけれども、カナダから医療宣教師として韓国に行きました。 자신만만했어요. その時は自信満々でした。 정말 조선 사람들 아무도 모른다. 朝鮮の人々、無学だ、何も知らない。 나는 의사다. だけど自分は先進国の人で医者だ。 내가 말하는 건 다 들을 것이다. だから自分の言うことは何でも聞いてくれるはずだ。 예수 믿으면 구원받는다. イエス様を信じれば救われますよ 예수 。 믿고 구원받으세요. イエス様を信じて救われてください。 예수 믿으면 천국 갑니다. イエス様を信じれば天国に行けます。 2년 동안 열심히 전했어요. 2年間一生懸命伝えました。 한 사람 누가 믿는 사람이 없어요. でも一人も信じてくれる人はいませんでした。 자기 말이라면 다 믿어줄 줄 알았던데 自分の言うことは全部聞いてくれると思ったのに、 누가 한 사람 자기 말에 귀 기울여주는 사람이 誰一人彼の言うことに耳を傾ける者はいなかったわけです。 너무 낙심이 됐어요. だから非常に失望して落胆しました 너무 。 절망했어요. 挫折しました。 그러다가 원산에서
선교사들이 모여서 수양회를 했었습니다. その時、ウォンさんという地域で、キリスト教宣教師たちが集まって修練会をしました。 그때 하나님의 음성이 들렸어요. その時、ハーディに神の御声が聞こえまし 너 た。 정말 교만하다. お前は傲慢ではないのか。 네가 학식 있고 네가 배웠다고 조선 사람들이 네 말을 들을 줄 아느냐. 自分に知識がある、自分に学があるからといって、朝鮮の人々が自分の言うことを聞いてくれると思っていたのか。 네 힘으로 될 수 없는 것이다. あなたの力ではどうにもならない。 너는 네 힘으로는 할 수 없다. あなたの力では何もできない。 근데 굉장히 자기의 그 참호성을 느꼈어요. その時、ハーディは自分の間違いを痛絶に悟りました。 하나님께 회개했어요. 神様に祈り、悔い改めました。 내가 주님을 의지하지 않고 私が主に頼らないで、 기도하지 않고 祈らないで、 예배드리지 못하고 礼拝しないで、 간절히 주님께 기도하지 못하고 切に主から求めないで、 내가 내 힘으로 했다는 것이 얼마나 어리석은 것인지. ただ自分の力でやろうとしていたことがどんなに愚かだったのか。 그때 성령이 충만히 임했어요. こうして悔い改めた時に聖霊10万が望まれまし 우리 た。 주님은요 의지하는 사람, 도움을 요청하는 사람한테 풍성하게 부어주세요. 私たちの主は助けを求めて主により頼む者に豊かに与えてくださいます。 성령이 충만히 받았어요. 聖霊10万を受けました。 그때부터 전도가 되어졌어요. その時から伝道ができました。 그것을 평양에 와서 장대현 교회에서 그걸 간증했습니다. そしてこのことを平壌のチャンディオン教会で証ししました。 그때 1907년에 그 장대현 교회 모든 성도들이 이 말을 듣고 회개를 했 そして 시작했어요. 1907年、この証を聞いたすべての平壌のクリスチャンたちがみんな悔い改めました。 정말 기도하지 않는 거, 本当に今まで祈っていなかったこと、 예배 성공하지 못한 거, 礼拝に成功していなかったこと、 그걸 막 회개하기 시작했어요. それを主の前で悔い改めました。 모두 다 성령의 충만을 받았어요. 全員に聖霊が望まれました。 그때부터 막 전도하기 시작했어요. その時から大伝道が起こります。 하나님의 힘이 능력이 임하니까 사람을 살리기 시작했어요. 神様の力が望まれているので、人を生かすことができるようになりました。 마귀의 나라가 무너지기 시작했어요. 悪魔の国は砕かれ始めました。 이 관계가 모든 사람 관계가 바뀌어졌어요. 人間関係が変わっていきます。 자기들 마음속에 천국이 임했어요. まず自分の心が天国になっています。 할렐루야. 성령의 충만을 받으면 그렇게 되는 거죠. 聖霊10万になるとこうなります。 왜 마귀가 벌벌 どうして 떨어요. ですか？悪魔が打ち砕かれているので。 여러분요, 여러분들이 예수 믿는 여러분들이 어떤 사람이면 귀신이 얼마만큼 벌벌 떠는가를 점쟁이한테 가보세요. 皆さん、イエス様を信じている皆さんがどんなに悪霊を制する力を持っているのか、本当に悪霊に疲れている人のところに行くと分かります。 이 그리스도가 있는 사람은 귀신이 벌벌 뜹니다. キリストがいる人の前で悪霊は完全に震え上がります。 그래서 그리스도가 정말 참 왕이라는 것을 ですから、キリストは誠の王であられます。 얼마든지 확인할 수 있어요. それをいくらでも確認できるでしょう。 근데 또 그리스도를 믿는 사람 중에 성령 충만한 사람이 되면 또 얼마나 또 마귀가 벌벌 떠는지 아십니까? さらに、ただキリストを信じるだけではなく、聖霊10万な人になったら、どんなにサタンは皆さんの前で震え上がるでしょうか。 성령 충만이 되면 일이 되어지게 돼요. 聖霊10万になると、もう仕事もできるようになります。 방해꾼인 아주 방해꾼인 마귀가 벌벌 떨리기 때문에. なぜなら、それを邪魔していた悪魔の力が打ち砕かれるからです。 그래서 예배 성공하시라는 で 것이죠. すから、礼拝に成功してくださ 그래서 い。 기도 성공하라는 것이죠. だから、祈りの成功してください。そういうわけで 그래서 す。 말씀을 묵상하라는 것이죠. だから、御言葉を黙想しなさいというわけです。 주님의 도움을 늘 요청하라는 것이죠. いつも主の助けを求めて、より頼むことを願います。 그게 하나님 나라가 이루어지는 비례입니다. これが神様の国が建てられる奥義です。 또 세 번째로 우리가 현장에서 흑암을 결박할 때 하나님 나라가 임합니다. では3つ目に、いつ神の国は実現されるのでしょうか。私たちが現場で暗闇の力を打ち砕く時です。 우리가 현장에서 전도할 때 하나님 나라가 임합니다. また皆さんが現場で伝道するときに神の国が望まれます。 우리들이 현장에서 빛을 발할 때 하나님 나라가 임해요. 皆さんが現場で光を放つときに神の国は望まれます。 28절에 29절에 보면 사람이 먼저 강한 자를 결박하지 않고서야 어떻게 그 강한 자의 집에 들어가 그 세간을 강탈하겠느냐. 결박한 후에야 그 집을 강탈하리라. 今日の本文29節見てください。強い人の家に入って家財を奪い取ろうとするなら、まずその人を縛ってしまわないで、どうしてそのようなことができましょうか。そのようにして初めてその家を略奪することもできるのです。 강한 자는 마귀입니다. この強い人というのは悪魔のことです。 그 강한 자의 집은 이 세상입니다. 強い人の家はこの世の中です。 그 속에서 지금 세간은 무슨 가구라든가 그릇이라든가 이런 걸 세간이라고 하죠. ここで言う家財なんですが、これは何を意味しているでしょうか。
그건 이 구원받아야 할 사람들을 말합니다. 救われるべき魂のことです。 그러니까 그 구원받아야 할 사람들을 건져내려면은 먼저 강한 자, 그 마귀를 결박하지 않고는 안 된다는 것이죠. サタンの国の魂を救い出すためには、まずサタンの力を打ち砕かなければならないということです。 정말 자기 행복이 회복되려면은 本当に自分の幸せを回復するためには、 평안이 회복되려면은 また平安を回復するためには、 사람이 결박되지 않으면 안 自 된다는 分に 것이죠. 働く暗闇が打ち砕かれていないといけないということです。 그래서 먼저 우리가 정말 그리스도 중심 성령 충만을 받고 흑암을 겪으면 내 마음속에 평안이 임해요. ですから皆さんがキリスト中心になって聖霊充満を持って悪霊を打ち砕くと、まずは自分に平安が与えられ 내 ます。 자신 마음속에 천국이 임하게 まず自 됩니다. 分の心が神の国になります。 마귀는 우리의 평안을 뺏어가고 悪魔は私たちから平安を奪い、 기쁨을 뺏어가고 喜びを奪います。 많은 우리에게 공격을 합니다. 私たちをいろんな形で攻撃していきます。 건강을 뺏어가기도 하고 健康を奪ったり、 하여튼 그 마귀를 꺾는 것이에요. でもその悪魔を打ち砕いてください。 예수 그리스도의 이름으로 イエス・キリストの名前で。 할렐루야. 그러면은 두 번째로 사람 관계가 회복됩니다. すると私たちの人間関係も変わります。 사람과 사람 관계를 깨는 존재도 마귀입니다. 人間関係を壊すのも悪魔です。 흑암을 결박하고 その暗闇を打ち砕く。 오직 그리스도가 되게 하고 そしてただキリストにな 성령 る。 충만하면은 聖霊充満になる。 사람 관계가 회복됩니다. すると当然人間関係も回復されます。 자꾸 마귀는 인간관계를 깨뜨려서 悪魔は人間関係を壊して、 서로 가장 가까운 사람끼리 서로 오해하게 하고 一番親しい者同士が誤解するようにしたり、 서로 미워하게 하고 互いに憎み合うようにし 서로 ます。 갈등하게 하고 そして葛藤を生じさせます。 그렇게 그게 사단의 주업무입니다. これがサタンのメインの働きです。 그 흑암이 무너질 때 その暗闇が打ち砕かれるとき、 인간이 회복돼요. 人間関係も回復されます。 할렐루야. 그 축복인데요, 만남이. ですからこれは祝福です。 만남이 実は 축복인데 出会いは祝 만남의 福なんです 축복을 が、 불행하게 만드는 것이 마귀의 일이에요. でもせっかくの出会いの祝福を不幸なものにしてしまうのが悪魔のやっていることです。 예, 하나님 나라가 될 때 회복되는 것입니다. ですが神の国になるときにこれらの出会いの祝福も回復されます。 또 가정의 축복이 회복됩니다. また家庭に神の国が望まれ、家庭が祝福されます。 마귀는 가정을 깨뜨리려고 하는 존재입니다. 悪魔は家庭の中を壊そうとしています。 오직 그리스도, でもただキリスト、 오직 성령, ただ聖霊、 오직 흑암 결박. ただ暗闇を打ち砕く。 완전히 흑암이 떠납니다. この時完全に暗闇は退きます。 요즘 영화하는 것이 기도의 그 이노리노 치카라라는 영화가 있습니다. 今、祈りの力という映画が上映しています 그거 が、 보면 알 수 있죠. そのストーリーでもわかりま 그 す。 가정이 지금 위기에 있습니다. 家庭がこう壊れる危機に瀕しています。 원인을 몰랐어요. 原因がわかりませ 남편이 ん。 잘못해서 그렇다. 夫は妻のせいだ、妻は夫のせいだ。 서로 싸우는 거예요. 互いにただ喧嘩をしています。 근데 그 노파의 그 믿음이 있는 그 노파의 할머니의 그 말로 네, 뭐 이분들 하루? 깨달았습니다. 信仰のある老婆の言葉から彼らは悟るようになっていきました。 사단이 하는 일이라고. サタンのさせていることだ 예수 と、 이름으로 결박하기 イ 시작했어요. エス様の名前で縛り上げるようになりました。その家庭が変わり始めます。 하나님 나라가 임했어요. 神の国になりました。 할렐루야. 미션음이에요, 그게. それがミッションホームです。 가정 회복입니다. 家庭の回復です。 내가 하는 사업에 어려움이 있다. あるいは自分のビジネスに仕事に問題がある。 내 사업이 잘 안 된다. 自分のビジネスが仕事がうまくいかない。 물론 예, 이런 일반적인 것을 또 잘 봐야겠죠. もちろん一般論的にも考えないといけません。 그런데도 왜 안 되는다. でも一般論的には大丈夫なはずなのにうまくいかない 마귀의 역사라는 것을 の 알아야 なら 돼요. ば悪霊の働きであることに気づかないといけませ 오직 ん。 그리스도. ただキリスト、 오직 하나님 성령 충만. ただ聖霊充 흑암 満、 결박하기를 주님 そ 축원합니다. して暗闇を打ち砕くことを願いま 그래서 す。 그 직장에서 예배드리며 そしてつまり自分の職場で礼拝する。 정말 거기서 하나님 나라가 임하도록. 自分の現場に神の国が望まれるよう 전도 に。 이전에 하나님 나라가 임하도록 기도하는 것입니다. 伝道する以前に、まずその現場に神の国が望まれるように祈ってください。 그게 전도입니다. これが伝道で 뭐 す。 하나님이 다 하세요. あとは神様が全てなさいます。 할렐루야. 내가 살고 있는 지역에 하나님 계획이 있습니다. 自分の生活に神様の計画は必ずあります。 그것이 하나님 나라가 임하도록. 自分の現場で神の国が望まれるように、 오직 예수 그리스도가 되도록. ただイエス・キリストになるよう 오직 に、 성령의 역사에도. ただ聖霊が働いてください 예수 と、 그리스도 이름으로 흑암이 결박되도록. ただイエス・キリストの皆で暗闇が打ち砕かれるよ 내가 う 살고 に、 있는 지역에 모여서 예배드릴 때 自分の生活の現場に集まって礼拝してください。 그곳 하나님 나라가 임하는 거예요. そこに神の国が望まれます。 우리가 그래서 정말 현장을 정복하는 길이 뭐냐? ですから現場を征服する方法は何でしょうか。 하나님 백성들이 정말 언약 붙잡고 이렇게 기도할 때, 神様の子供たちが契約を掴んで祈るとき、 예배드릴 때 また礼拝するとき、 문을 하나님이 열으십니다. 神様が門を開いてくださいます。 빛이 비출 때, 복음이 전파될 때
점점 흑암 나라는 무너집니다. 光を照らすとき、つまり福音が述べ伝えられるときに、本当に暗闇の力は打ち砕かれます。 그리스도의 나라가 정말 완전히 이루어지는 것입니다. そして神の国が本当に望まれます。 우리 절대 복음 가진 자를 이길 수가 없습니다. 誰も福音を持っている者に勝つことはできません。 성령 충만 받은 사람은 이길 수가 없어요. 誰も聖霊充満な人に勝つことはできませ 우리에게는 ん。 마귀를 꺾을 수 있는 권세도 받았습니다. 私たちは悪魔を制する力も与えられました。 마태복음 10장 1절에 더러운 귀신과 병을 고칠 권세를 받았어요. また10章1節に書いてあるように、汚れた霊どもを制する権威が与えられました。 누가복음 10장 19절에 뱀과 정갈을 밟을 권세를 받았어요. ルカ10章19節のように、蛇とサソリを踏みつける力が与えられています。 마가복음 3장 15절 귀신들을 떼쳐낼 수 있는 권세를 マル 받았어요. コ3章15節、すべての汚れた霊を追い出す力が与えられていま 그 す。 권세를 가지고 하나님 나라를 만들어라. その権威を持って神の国を建てなさい。 그 こ 권세를 가지고 사단의 나라를 무너뜨리라. の権威を持ってサタンの国を打ち砕きなさい。 이 언약을 굳게 붙잡고 이미 하나님 나라가 임했음을 누리게 この 되는 契約を掴んで、もう神の国が来ていることを十分に味わう皆さんになることを願います。 아멘. 우리 합심해서 한번 주님 내게 오직 그리스도 되고 성령의 도움을 통해서 성령의 충만을 주시옵소서. 共に心を合わせてお祈りしたいと思います。神様、私に聖霊充満をくださって、主の助けを与えてくださって、私に力をください。 예수님의 이름으로 흑암을 イエス 걸박시켜주소서. 様の皆で暗闇を打ち砕いてください。 하나님의 나라가 임하게 없어서 神の国が望まれるようにしてください。 질병이 떠나게 해주시고 病は癒されるようにしてください。 문제가 흑암이 그 근본 원인 흑암이 무너지게 하옵소서. 問題の根本的な原因である暗闇の力が打ち砕かれるようにしてください。 주여 한번 부르고 기도하겠습니다. 主よと呼んで共にお祈りしたいと思います。